秦国大将军范蠡叛逃了，秦王发兵重赏，捉拿范蠡人质。谁能叛将者，秦王与他决一死战。 叛将范蠡逃到燕国之地。叛将范蠡逃到燕国之地。叛将到燕国，治国还治河？叛将到燕国，治国还治河？叛将到燕国，治国还治河？太子，你为何逃离夜色之中，让我好找啊？ 逃来一个秦国的大将军，我是留他，我是……哎呀，我已经把范将军留下了。哦，你留下了范将军？是啊，方才他闯进宫来求见你，我看他蓬头垢面，衣不遮体，啊，我是动了恻隐之心。当年你从秦国出逃，他曾帮助于你。既然人家救过你的命，你谋下了他，分明是把我逼上了绝路啊！ 哎，太师，太师，哎呀，我怎会把你逼上绝路呢？这么好的八年红，也解不了你的心头郁闷。救人一命，又有何妨？唉，可惜了这美酒。 旷野生死，何来这阵阵酒香？ 呀，莫非是来了个好饮的酒人？ 好饮的酒人，冲锋大院，独闯雁门。 穿风踏月的酒人儿，你何不在此一地与我好饮？ 酒人心中若无大事，就一杯饮尽了你的八年红。 你若真是有恙，就该识得美酒。 好一个丽人儿，好一坛美酒。 那你快饮吧。 哦，听风赏月的丽人儿，请问我如何才能见得太子？ 你为何要见太子？ 救人。 救谁？ 樊大将军。独闯雁门有约情，欲救将军出险境，雁门若有新计，该把将军当看明。 雁门小迎天下客，款待将军自云深。旷野生死尝美酒，何不此处相会？ 丽人儿啊，丽人儿，此时我何来品酒的雅兴，救人要紧。 你倒是有重情有重义呀。 走千里路，行的是个义字，闯万道关，守的是个信字。信义之情，此乃有爷做人之本。哦，丽人儿，还望你为我指点迷津，金可拜托了。 哎呀，你就是空攀民间的荆轲。 你怎知我民间空攀？ 不杀生不见血，民间空攀永不开封。燕国方圆几百里，谁人不知，谁人不晓，你尽听说的这番话。 知我荆轲便好。丽人儿，快快告诉我，如何才能见得太子？丽人儿。 我一个旷野独行的小女子，如何带你去拜见太子呢？你我还是饮酒吧。 如此，我该赶路了。 哎，重情重义的酒人儿，去救你的大将军吧。何时等得这民间开了封，我再与你对饮那八年红。什么为家美酒空赏。 什么为家？丽人儿，丽人儿。为国臣，失落回家，美景空伤。 苦穿荆棘，在这天苍地莽之间，独观旷野美景。 是啊，先生，你看这朗朗秋月，满目诗意，真是妙在雁门。 危在雁门。生灵涂炭，亡国舔狗，情灭诗歌，爱民同袍。荆卿，你听，还有那亡灵声声泣血，看剑。 好一个忧国忧民的先生。 老夫正要寻你。 何事寻我？ 燕国太子在宫中设下约阵，老夫正要你一同前往聆听天乐。 哎呀，先生，荆轲正欲求见太子。 哦，何事求见？ 这位秦国大将军。 樊於期。哎，神使在天，富贵由命，荆卿，还是与我拼死论剑吧。 哎呀，先生，人命关天呐！ 昨日老夫赐你一剑，今日我要与你对弈天地。 先生，吓坏了你的天骑，只怕那樊将军早已城头落地了。 哈哈哈哈哈哈！欲救人命，先见天骑。 田老先生。 哈哈哈哈哈哈！ 元帅们，听我慢慢走来。贤士，想不到燕国公主竟有如此美妙的乐人。 先生，这是？ 这就是老夫向太子举荐的荆卿。太子，荆轲有要事相请。 乐人退下。何事求见，只管道来。 太子，闻知樊大将军已到燕国，太子理应将他收留，传而待之。 收留叛将并不难，只是秦王要借口发兵燕国，那燕国岂不？ 倘若太子送樊将军回了秦国，太子必因此而失信于天下。 太子，不妨听听荆卿的高见。先生，你可知那樊将军的头颅实在诱人呐？将军的头颅，价值百金。 将军的头颅何止百金？将军的头颅能换得锦衣武将。 将军的头颅在我眼中是半壁江山。 将军的头颅能使太子以仁爱之心一统天下。 哦， 太子，燕国富不恃威，兵不藉岸，屯不抵赵，将不比齐。算苍天不灭燕国，实乃燕国民风淳朴，君王清明，有爷在此可以安度余生，走投无路者可以在此安度余生。太子，得江山易，得人心难。太子若能大仁大义，而治燕国，那燕国人心所向，众志成城，若能胜强，无往而不胜啊，太子。 好一位大智大谋的荆卿，老夫的知交，自算是人中豪杰。好，但危言失英雄，愿为你而伸张正义，留下樊於期的头颅。 荆轲拜谢太子。 可我还在想着另一颗头颅呢。 哦， 那头颅比那樊将军的更为珍贵。那头颅不可一世，那头颅充满邪恶，那头颅也该因劳累过度而疲惫不堪。有那么一日，那颗头颅抵在在胸前。 按宫中的规矩，那一刻是做平武守卫的武士。 这时，从宫外来了一位别国的使者，那使者随身要带一副精美的琴图。 使者走上前去，缓缓展开手中的地图，那是一幅多么诱人的地图啊！ 那颗低垂的头颅，随着地图的展开，理当慢慢兴奋起来。突然，使者抽出地图深处的一把利剑， 那是快，哎呦，金手心！你要刺杀秦王？哼！荆卿，老夫引你进宫，正因为向太子举荐于你。见我何来？刺杀秦王。重伤怀，我也怀空山别浪啊。见死？莫非见生不成？哎呀，简卿，你本不是凡夫俗子，见你此情，若你一朝闹海宏图，老夫怎会？ 简卿，先生与你相交相识，知你情意，才向我重荐于你呀。 荆轲只愿在天府美酒之中，品诗论剑。荆轲只愿云游四方，心无牵挂。荆轲不愿白送性命。 莫非你不想搭救樊将军了吗？ 荆轲有搭救之心，却为天之力。荆轲不在抱憾终身，告辞。 哎呀，旧人，你不是说走千里路，行的是个义字，唱樊道观守的一个信字，难道这是君后无话？ 听风赏月的丽人儿，你怎么在宫中？ 我们正在天风旷野之中，一览美景。 荆卿，云姑娘可是太子的心上人呢？ 就是好剑。真是妙人，可惜身在宫中。 昨日你风风火火求见太子，说是将军遇难，你怎可袖手旁观？今日见了太子，你怎么说话又不算了？ 好你个丽人儿，看你两片分人似的翻飞，说得倒是轻巧，莫非在你们的眼中，城头落地就犹似你纤手绣花不成？ 荆卿，此话过分了。 太子，倘若这小女子，愿被荆轲豪饮宫中美酒，我倒不妨重新考虑太子的请求。是否？ 荆卿，荆卿，荆卿。莫非我老夫真是老眼昏花，错见了英才？ 莫非你我操之过急，而失之交臂？ 刺杀秦王，无论成败，都是千古壮举，生死有何不同呢？莫非老夫见此，真是天理难容？ 啊，先生万万不可胡思乱想，但是深知你的一片赤诚之心的。先生，既然荆卿不想搭救樊将军了，我们还是将樊将军速速送回秦国去吧。 太子这…… 不过，先生若将今日之事转告将军，将军或许能助担一臂之力。 老夫一定把此情此意明告将军。 先生定要厚待将军。 请太子放心。 太子，雅云愿将宫中美酒再送荆卿。 雅云。 太子。太子。 就依雅云。来吧，太子，今天我要与你杀剑一场，借你的小命，替我的名剑开个锋吧。不，不，不，你的血是黑色的，那会玷污了我的名剑。如此，愿借你的黄优雅、美丽。前日，到此何事？ 小女子陪你饮酒来了。 要是美人计了。 你自己说的话，怎么又忘了？ 那不过是句儿戏话。 小女子可是当真的。 荆轲无缘恐吓你的宫中美酒。 我偏要你喝。 荆轲见不得酒红。 一个见不得酒红的胆小之人，岂能见得了血红？怪不得你不答应去刺秦，因为你见不得人头落地。那又何必身佩名剑，路见不平，装模作样的去救什么樊将军？唉，你不喝，我自己喝。要知道，燕国的酒可比那血还要红呢。 太子真是调教有方啊。 哎呦，这好好的八年红，怎么也有了丝丝酸味？听你这一哼，我就知道你是卫国人。 荆轲哪方人士与你何关？ 小女子也是卫国人。父随上秦逃亡，流浪到燕国，被太子收留。那年我9岁。 想不到宫中丽人也有伤心的身世。 无家无国，无根无基，唯有这香浓的八年红，才是我最亲的贴己。 丽人儿啊，丽人儿，你何苦夜半三更到此攀得什么乡亲故里？你是白费心机。 夜半三更，总是思乡之时，不知荆卿是否还记得故乡的那首《十六回家》。 美酒空堂， 一地凄情， 一片飞翔。 小 河西，小河北，倾倒生死，无以牵挂。荆卿，凭你义举将军的勇气，你也绝不是个混世的贤人。你若答应了太子的请求，不但可以救得将军，还可保佑燕国燕民。除了秦王，你英名远扬，到那时，荆卿你衣锦还乡，荣归故里，你也不枉天生是个男儿。 衣锦还乡，荣归故里。乡关何处啊？乡音声声，暖溢心中。乡亲不知家乡山水可依旧。尚记得炊烟袅袅，夕阳红。尚记得林翠青露月夜松。尚记得乡邻同饮一坛酒。尚记得白发老母灯下换衣服。娘子教子奉双亲，不见兵戈一声说。秋去冬来春日空，金库生逢乱世中，一把酸苦当前家。从此独身天涯无影无踪，无影无踪。金卿，既然你不饮这宫中美酒，我只好回宫去了。云，愿与你对饮一杯百年红，在这金秋，我求你了。 谢离人啊，为无家可归的漂泊之人吟唱乡曲，该荆轲我敬你一杯。 荆卿，你是不是想离开燕国？ 夏云，荆轲欲救将军，是对还是错？ 将军走投无路，理当被救。 那太子为何还要送将军回秦国？为何还要逼我去刺秦？ 荆卿，你能营救将军，为何不能去刺杀秦王？太子说，刺杀秦王也是为了营救燕国。 燕国留下将军，秦国未必会因此而发兵。倘若我真的替太子去刺了秦王，无论成败，秦国倒有了真正发兵的借口。到那时，哀鸿遍野，血流成河，那不是荆轲我帮着秦国灭了燕国吗？ 荆卿是为燕国之安宁而不去刺秦。 在这人人可以争霸的乱世之秋，刺个秦王并不难，难的是收拾我云游四方、安居月圆酒红之乡的美梦。 如此说来，只有帮将军逃离燕国。 什么？你说什么？ 只有帮将军再奔逃生之路。 难道荆轲的一番话，真能说得离人儿不再为太子着想，反为将军担忧？离人儿又要使美人计了。 我是为了你。 我不是燕国的太子。 可只有你才真正为太子着想。 谢离人儿的美意，请你速速回宫去吧。 可惜了这美酒。下真情最珍贵，诚意破散难收回，真真相依在无来，乱世相识一生灰。情得理一旦难救满地碎，我已是涓涓红酒离人来，留下旷野相思情。地久天长我不归乡，是归。乱世情缘我不悔，此生只愿随你归。金哥哥啊，为何不差妹妹来？为何会见美酒劈成碎？金哥哥，我问你，人间可有天缘会？错过天缘，你我此生何处归？金卿，金卿，夏云是真心实意，愿帮你同将军逃离燕国的。百年红娘啊，百年泪，百年红里说妹妹，百年红团呐，百年百年红里醉了此生永不悔。夏云， 金卿。夏云，你说如何帮将军逃离燕国？我去禀告太子，就说你已有负亲之意，要面见将军，探得秦国军情。唯有此才能救将军一命。 好，夏云，你设法带将军逃出宫廷，等将军一到，你我三人即刻启程。 我这就回。 樊将军书信收集了。将军为何自献首级？ 将军听说荆卿要为她而去刺杀秦王，自愿献上首级，作为荆卿觐见秦王的厚礼，以此取信秦王。荆卿有了这样的见面礼，不是有了贴近秦王的机会吗？ 太子你！是谁告诉将军，我要去刺秦？是太子托老夫照看将军，老夫便与将军言及此事，可万万没有想到，将军会自献首级。太子，你就是这样拜托先生照看将军的？ 将军深明大义，为成就燕国威望而自献首级，将军虽死犹生，从此英名盖世。 谎称我去刺秦，却赎了将军的性命。太子，你不以仁爱之心一统天下，却非要出此下策。看来你我并非同路之人。我本为搭救将军而来，如今将军已去，我也该走了。荆卿，你真要离开燕国吗？将军的人头已经落地，我为何还不走？从今往后，我再也不想见到燕国的一山一水一草一木。荆卿，你千万不可意气用事啊！ 先生不要难为他。受国有旨，将军的人头不会白白落下。先生已去，后继有人。先生，不要高筑祭台，祭奠将军的在天英灵。荆卿想走，就让他走吧。但绝不忘记先生的肩台之举，只是先生你要保重，保重。先生，保重。荆卿。苍天在上，将军自献，荆轲无言。将军自献首级，为的是助你得天下。荆卿，你真是无动于衷啊！白白地落下一颗人头，白白地落下一颗人头。堂堂男儿，怎会如此懦弱？将军的大业，你不可辜负啊！天哪！难道将军的大愿，就是逼我去刺杀秦王？见你此情，只想还你个藏而不露的毕生所愿。 秦可平生并无所愿。 天光御父，见你此情，我实实的是你不忍啊。 先生，见我是假，若是你一生苦求之事，是真。 我苦求何事？ 你是美名。 金卿，你，老夫深受太子重托。 太子重托，并非安邦之上策。 金卿，生灵涂炭，叛国天下，难道你真是那种无动于衷的冷血之人吗？ 秦王称霸，兵强国盛，就算你杀了一个秦王，又怎能灭得秦国？刺杀秦王，实在是无为无义之举呀！ 暴君不治，死无恶言。你真是那种命贱空悲的涣散之人。 秦可游上观了，只怕受了重托，从此再无拼死论剑的真心真情。 金卿。 金卿一言岂有真？天光这里生一疼。雁门苍苍托盘桓，燕子幽灵心更冷。金魂在飘泊，仿佛你是真，孤独而行也，却说你是真。将军是心真真难逃命，还要命贱空悲孤单情深。将军本是梦南人，雾里纠缠我泪无痕，心灰意冷，离间过，叹叹寄在空中，难为将军魂。我愿与你再论死节。好剑啊，金卿，这世上究竟剑压人还是人压剑？ 剑不出手，人压剑；剑一出手，剑压人。这手法之间，全凭一心。 好，秦王凶贼，恰似计谋多端，鲁莽之人难以考究。凭你射箭之道，手法之功，此间大人非你莫属。金卿，此乃天意呀！ 先生，你为什么还不肯放过我？ 金卿。 天将大人去此情，决若金子留阴兵，莫道剑士是金子，金一片一丝血。将军一去千古恨，老夫不骗你看天庭，人生苦短好几遭，春秋不歇。你远方而来，落雁归，老夫所为，莫能与你相遇而喜悦。思及情衷，老夫恍似回到了自己年少时节。你我情同手足，你是兄弟，忘年之交，甚至少有金卿看剑。雁过宫门，天欲深，他俩以心相托，老夫以义相赠。说吧，你当老夫是见死之求，莫非老夫不晓人心，不懂天理啊？ 先生，你不要再说了。 天意渺渺，天地寂寂，天风阵阵，天乐轰鸣。今天这天风鼓舞，你是秦淮，这天乐助你壮士远行。上等巨义，自古有之，剑之奇经，风霜脱离。今天为证私情壮举，老夫与你诀别了。先生。你一剑别了千年。天地情。千古。 先生啊，我该早走一步的呀。 先生。 何以至此？何以至此啊？先生！ 先生没有辜负你的重托。 金卿，先生已死，再次举荐你承担大任，你明鉴开封吧。 为了你的刺秦大业，两颗人头已经落地。如今你又以大礼大义逼我去刺秦，太子，告诉我，你为何要去刺秦？ 少时，但与秦王一起在赵国长大，可他不念旧情，反要灭我燕国。金卿，像这样的暴君，岂有不杀之理？ 你不怕刺秦不成，反被秦王灭了燕国？ 是杀秦王，哪怕只有半点机会，我也绝不放过。是杀秦王，哪怕燕国举国皆亡，我也在所不惜。 太子啊，太子，你哪里是为什么明事报？你分明是在挟私怨，背债先生，背债将军。 就算金卿不愿为我而去刺杀秦王，可面对将军首级，先生尸骨，想你也不得不去了吧？ 好，倘若太子真要我去刺杀秦王，你就当以你自己的头颅为我的明鉴开封。倘若太子真能自献头颅，尽可接福刺秦之路。我来见亲，是要向我的透露。好，只要你去此间，我愿事先申见，以一腔热血，报了燕国颜面。 如此，拜托太子为我面见开封。 将军的人头已经落地。 先生的人头已经落地。 太子啊，为了燕国颜面，你可敢击掌自首？为了燕国颜面，你可敢击掌自首？为了燕国颜面，你可敢击掌自首？ 太子。 月，舍得这把剑吗？ 这不是见亲的剑吗？怎会在此？ 将军先生的大义凛然，见亲定是被他们而感动，已答应前去刺杀秦王。 什么？见亲他答应了去刺秦？ 是啊，只要拿我的头颅为他面见开封，见亲便即刻上路。 你的头颅？ 想将军侯先生的性命，远远不及太子我的头颅，更能取信秦王啊。所以， 太子，你非要刺杀秦王吗？ 秦王不死，我也不宁。 如此说来，又要人头落地了。 月，在这非同寻常的时刻，太子我怎能苟且偷生？人人都在抛头颅洒热血，有我的太子，怎能无动于衷呢？ 太子你， 刺杀秦王，但并不是为了担自己，但是为了天下太平。我这段年纪也是心甘情愿的，只是我心中唯一放心不下的是亚云你呀。去见荆卿，见他后来，求他放过太子。我曾曾经让你一个傻女子为我再娶。 你是我的救命恩人。事到如今，我理当前去求他，不要让你为民间开封。 倘若无人为这民间开封，那荆卿怎能去刺秦？ 太子，难道你非要荆卿去刺秦吗？ 云啊云，太子我的千秋大业，就在这轰轰烈烈的刺秦一举里。 可这刺秦一举，分明是让荆卿去死。 云，你怎么了？云，你是我的心上人啊！ 太子，为了你的千秋大业，已经落下两颗人头了。亚云，我不能再见人头。 不用说了，还是让我为荆卿的民间开封吧。 太子。请使我荆卿面见。 云，我身为一国太子，却无力保护燕国的傻女子，但我的子云，我的子云啊！荆卿，你真的不走了？ 我还能走吗？ 你真的要留下来？ 荆轲刺史，只怕也要魂寄燕国了。 荆卿，你不是说再也不想见到燕国的一山一水、一草一木了？ 难道你真的不懂？先生和将军，是我的死别之情。 这与你又有何关？是他们情愿保佑太子。燕国的大事，就让燕国人自己承担。求你不要再牵挂了。 正是这看似与我无关的死别，驱走了那个浪迹天涯、心无牵挂的荆轲。从此我被锁住了心，从此我只有安于那天命了。 你不是将军，你不是先生，更不是堂堂的一国太子。心，自此游荡吧。 你不怕我一走，再不回来？ 不怕。 你不怕我一走，旷野从此空留白杨？ 不怕。 你不怕我一走？ 不是怕你，不是。 夏君。为何索此名节？ 金卿，你果然出言又反悔了。 真是。亲亲，太子收我养我，百般宠爱，而我与亲亲的九重之情，息息相系。我不愿太子命短，我更不愿你去刺秦。既然亲亲决心已定，也愿唯有随你而去。 莫非你要替太子为我鸣剑开锋？ 不，雅云只会劝我怜你之情。 太子的刺秦大业，为何还要断送夏云你的性命？夏云，我宁愿愧对九卿英烈，我宁愿不赴刺秦之约，我也不愿连累于你。 亲亲，雅云知你已身负两条人命，雅云知你不能不赴刺秦之约。倘若亲亲因我而不去刺秦，亲亲你虽生犹死，永无安宁。 夏云，旷野相赠，父义相赠，九重相系，父义相累。今可明知此去刺秦，有去无回，但我愿以自己的性命，换得你一片欢笑，默默无忧。夏云，今可求你为我活在这个世上。 亲亲，小女子不懂天道，不明天理，只有一死，还你有压的性命之本。亲亲，天缘难续，死又何妨？亲亲，岂知我对有压的挚爱之情。雅云愿与亲亲在苍穹之间同结连理，魂断美景。 夏云。金卿不要难过，夏云是以死报答了我的宠爱之恩。如今夏云已为民间开复，你快上路吧。太子，你果然血不溅民间，又逼杀了一个无辜。哈哈哈哈哈哈！来呀，上燕国的天乐，为金卿壮行。记得咱与金卿初次相见，也是在这天乐殿中。那时金卿不愿前去刺杀秦王。金卿，告诉我，你为何又答应了去刺秦？ 那日在天乐殿中，我对太师说过，荆轲只愿在天风美酒之中拼死力竭，荆轲只愿云游四方，心无牵挂，荆轲不愿白送性命。 那今日， 今日又闻天乐。我还想对太师说，荆轲不再云游四方，荆轲不再拼死力竭，荆轲愿意独身而行，即刻启程。 这又是为了？ 将军大义，先生大礼，礼人大爱。夏云已死，收拾了游阳，信义之本。他不同心。先生拔剑自刭，你救人治病。如今一个小女子一命呜呼，你倒上路了。好，这就是你的行义之本。生不兴国的太子呀，你好让我看轻，你哪里会懂得将军削衔夺禄的痛快，先生拔剑自刭的忠义，丽人含笑绝情的贞烈，游侠欣然上路的快活。倘若你懂得珍惜一滴鲜血，一颗人头，一条生命，一片真情，你就是不报私冤，也能取信于民；你就是不辞勤王，也能稳守江山。可惜呀，可惜你永远不会懂得珍惜。太子如此，燕国哪有不亡之理？而将军大义，先生大礼，丽人大爱，游侠大仁，撑起的这片天地，千古不合。太子，让你燕国的天元送我上路。 天元，是。